บัดนี้สิได้เว้าเรื่องตำนานหนองหานล่มจมลงเป็นวังใหญ่พี่น้องเอ้ย ก็เพราะว่าย้อนนางไอ่กินซี้นกระฮอก หนองหานนั่นจั่งล่มลงนั่นเด้ คำสาปแช่งของกระฮอก สาปเอาไว้ ไผกินกระฮอกดอนนั่นนา ให้มันตายลงวังตม สมดังคำสาปเอาไว้ นี่ล่ะเนาะ ย้อนว่าความอยากของนางไอ่เจ้า กินเป็นตำนานบอกไว้ก่อน ย้อนความอยากเด้อพี่น้อง ก็เลยพากันตายดอกนา พี่น้องเอ้ย พี่น้องเอ้ย นี่ก็เพราะว่าคนเฮาเกิดขึ้นมา ผู้ใดก็รักห่วงหวงแหนสภาพชีวิตร่างกายของเจ้าของ บ่อยากตาย บ่อยากเจ็บ บ่อยากป่วย บ่อยากไข้ เป็นปกติธรรมดาของสัตว์โลกทั้งหลาย นี่ แล้วทีนี้บาดนี้ เมื่อไปกินเขาแล้ว กินแล้วกัน เพราะว่าความสาปแช่งนี่มันมีจริงเด้ ความสาปแช่ง ความป้อย ความด่า ความบ่ให้อยู่ดีกินดีนะ ความสาปแช่ง ตำนานบอกไว้นั่นล่ะ ก็เป็นคติเตือนสอนใจพวกคนทั้งหลายที่ยังหลงอยู่ในความอยาก ยังหลงอยู่ในความเพลิดเพลินเจริญใจในรูปเสียงกลิ่นรสอยู่ เห็นชีวิตของบุคคลผู้อื่น เห็นชีวิตของบุคคลผู้อื่นนี่เป็นว่าเกิดขึ้นมาเป็นอาหารของเจ้าของ หรือว่าเจ้าของนี่ก็อยาก ย้อนความอยากของเจ้าของก็เลยเฮ็ดให้เจ้าของนี่ต้องแสวงหาสิ่งที่เจ้าของเอามาสนองตัณหาของเจ้าของว่าซั่นเถาะ ชีวิตของผู้อื่นสิตายสิล้มสิตายก็อย่าหัวมัน ขออย่างเดียว ขอให้กูได้อยู่ได้กินดีกินแซ่บกับมื้อนี้ก็เอาน่ะนะ ก็เพราะฉะนั้นการบูชายัญ เอาชีวิตของสัตว์อื่น ชีวิตของบุคคลผู้อื่นมาเลี้ยงชีวิตเจ้าของนี่ ก็เป็นบาปอย่างสูงสุด จั่งที่พระพุทธเจ้าเพิ่นได้ตรัส ปาณาติปาตาเวรมณี ห้ามฆ่าด้วยกายก็ดี ด้วยวาจาก็ดี ด้วยใจก็ดี บุคคลอื่นก็ตาม เจ้าของลงมือก็ตาม นี่ จั่งเพิ่นได้ว่าไว้ อนุโมทนาสาธุ